양평을 전문으로 하는 명품 전원TV 인사드립니다. 오늘 제가 소개해 드릴 주택은요. 양평에서도 초입에 위치하고 있는 양서면 모강리에 있는 우리 주택 소개해 드리고자 합니다. 우리 주택은 양수 전철역에서 약 5km 정도 거리로 접근성이 매우 좋은 주택입니다. 또한 보여지시는 대로 이렇게 주변이 산이 포근하게 감싸고 있는 주택이고요. 우리 주택 목조 주택이지만 아주 견고하고 단단해 보이는 우리 주택입니다. 자, 우리 주택 개요부터 말씀드리겠습니다. 토지 면적은 도로 지분 포함해서 143평이고요. 건축 면적은 48평입니다. 건축 구조는 목조 주택이고요. 2층 구조로 방 3개, 화장실 3개입니다. 주 방향은 남서향이고요. 난방은 기름 보일러를 사용하고 계시고 거실에는 펠렛 벽난로를 사용하고 계십니다. 사용 승인일은 2015년 5월이고요. 용도 지역은 계획관리 지역이고요. 접근성이 매우 좋은 장점이 있는 우리 주택입니다. 주택 진입로부터 보여드리도록 하겠습니다. 우리 주택 진입 도로입니다. 시멘트 포장으로 한 5m 이상 아주 깔끔하게 포장 잘 되어 있고요. 우리 주택도 경계는 꽃삭기로 깔끔하게 마감되어 있습니다. 좀 한적하게 위치하고 있지만 아주 나홀로 집은 아니어서요. 주변 이웃과 어우러져서 전원 생활을 하실 수 있고요. 우리 주택 전체적인 모습이고요. 여기 지금 태양광 패널 설치되어 있는데 요 밑에 주차 공간으로 활용하고 있습니다. 그리고 우리 주택 정면 모습이고요. 전체적인 경계는 다 꽃삭기로 아주 깔끔하게 마감을 하셨습니다. 자, 여기 이제 멋스러운 벚꽃나무가 하나 자리하고 있고요. 이 넓은 잔디마당입니다. 그리고 내 마당에 이렇게 또 쪽문 열고 들어가시면 잔디 정원이 어우러져 있습니다. 주택은 이렇게 경계로 철쭉이 예쁘게 식재되어 있고요. 우리 멋진 소나무가 또 있습니다. 이렇게 전체적으로 경계 마무리되어 있고요. 우리 주택도 경계에 이렇게 나무 목재로 펜스 마감되어 있습니다. 자, 보시면 지금 한쪽에 산이 접하고 있는데요. 꽃삭기로 마감 깔끔하게 되어 있고 이렇게 여기 또 텃밭도 있습니다. 그리고 여기 정말 또 아주 좋은 연못이 하나 만들어져 있습니다. 여름에는 저 위에서 물이 좀 흘러 내리고 여기 지금 이렇게 물을 받아 놓으시면 예쁜 물고기도 있고 만들어 놓으시면 너무 좋으실 것 같아요. 그리고 지금 여기 화덕도 해 놓으셨는데요. 여기서 뭐 백숙이라든가 다양한 걸 또 여기서 하실 수도 있고, 그리고 우리 주택 이렇게 지금 데크 비가림까지 다 해서 아기자기하게 데크가 마감이 되어 있는데요. 여기는 바로 주방 쪽에서 왔다 갔다 하실 수 있는 터닝 도어가 있습니다. 그래서 주방에서 손님들 오시면 여기서 바베큐 파티를 하시면서 정원의 연못을 바라보시고 텃밭을 이용하셔서 손님들과 홈파티를 즐기실 수 있을 것 같습니다. 주택 옆면도 이렇게 깔끔하게 꽃삭기 다 되어 있고요. 여기 지금 이제 보일러실입니다. 우리 그리고 이렇게 바로 나가시면 주택 앞면 모습입니다. 우리 주택 군더더기 없이 아주 깔끔하게 전체적인 관리가 잘 되어 있습니다. 우리 주택은 외부에서 보시는 것보다 인테리어가 아주 잘 되어 있는 그런 모습입니다. 그리고 이렇게 보여지시는 산세 조망도 굉장히 시원시원하고요. 주택 거실에서나 현관 입구 쪽에서도 답답함이 전혀 없는 탁 트인 시야가 돋보이는 우리 주택입니다. 이렇게 지금 태양광 패널 주차 공간 있고요. 우리 주택 올라가는 데는 이렇게 발파석으로 이렇게 계단 만들어 놓으시고 또 입구는 목재 데크를 만들어 놓으셨습니다. 우리 주택 내부 소개해 드리도록 하겠습니다. 전실 소개해 드리겠습니다. 이렇게 들어오시면 우측으로 4칸짜리 신발장 아이보리 톤으로 깔끔하게 마감되어 있습니다. 밑에 띄움 시공 되어 있고요.
우리 주택 같은 경우는 좌측에 이렇게 또 갤러리 창이 설치가 되어 있습니다. 그리고 3층 슬라이딩 도어 중문 열고 들어가시면 우리 주택 거실 모습입니다. 지금 크리스마스 분위기에 맞춰서 예쁘게 인테리어를 해 놓으셨는데요. 우리 주택 모습이고요. 전면에 이렇게 이중창, 통창 설치되어 있습니다. 그리고 천정은 우물천정 마감하셨고요. 실링팬 하나 더 설치되어 있습니다. 그리고 여기 이제 아트홀 공간이고요. 그리고 여기 또 이렇게 예쁜 테이블 DP 해 놓으셔서 아주 전체적인 인테리어가 굉장히 감각적이고 아주 세련되고 따뜻하고 포근한 느낌이 들고 있습니다. 또 안쪽으로는 이렇게 아치형으로 거실 주방 구분해 놓으셨는데요. 우리 주방 모습입니다. 우리 주방도 굉장히 좀 넓고요. 멋진 샹드리에 조명이 있고 여기 식탁 DP 되어 있습니다. 그리고 이 안쪽에 지금 싱크대 상부장 하부장 해서 기역자 싱크대 설치되어 있고요. 이 주방 공간도 굉장히 넉넉합니다. 여기 식탁하고 또 한쪽에 수납 공간, 냉동고 또 이렇게 예쁘게 DP를 좀 해 놓으셨어요. 우리 건축주분의 세련된 인테리어 감각이 아주 물씬 느껴지고요. 우리 바로 주방 옆으로는 또 전체적으로 벽면 거의 다 통창을 설치를 하셨는데 여기 또 이중창 바로 열고 나가시면 밖에 데크예요. 여기 데크가 있어서 밖에 연못과 마당, 잔디 정원과 또 밖에서 이렇게 바비큐 파티를 하실 수 있는 공간이 별도로 있습니다. 그리고 우리 주방 한쪽으로는 이렇게 다용도실 있습니다. 팬트리 공간으로도 활용하시고요. 보일러실 겸 다용도실, 세탁실 활용하고 있습니다. 여기 싱크대 다시 한번 상부장, 하부장 보여드리고요. 인덕션 있습니다. 거실 주방 구분되어 있고요. 거실도 굉장히 넉넉한데 주방도 아주 넓습니다. 그리고 여기 1층에 이제 방이 하나 또 있는데요. 여기 같은 경우는 이렇게 붙박이장이 있습니다. 그리고 이렇게 창호 이렇게 양쪽으로 갤러리 창도 있고 환기창도 있습니다. 퀸 사이즈 침대 들어가 있고 붙박이장 있는데도 공간 아주 이렇게 넉넉합니다. 방 사이즈 제법 넉넉하고 크고요. 우리 여기 또 지금 화장실 아주 깔끔하고 모던하고 세련되게 샤워 부스 있고요. 변기 세면기 아메리칸 스탠다드 도기를 사용하셨네요. 전체적으로 굉장히 깔끔한 느낌이고요. 그리고 이렇게 나오시면 여기 또 거실입니다. 우리 건축주분께서는 지금 현재 1층 방을 게스트룸으로 활용하고 계시네요. 그리고 2층 올라가기 전에 바로 2층 벽면에 한쪽 면에 이렇게 또 순리 화장실이 공용 화장실이 있습니다. 여기는 그렇게 크지는 않지만 아주 깔끔하고 심플하고요. 또 여기 이렇게 안쪽에 팬트리 공간이 깊은 창고용으로 쓰시는 공간이 또 있습니다. 공간 굉장히 깊고요. 수납 아주 넉넉하게 하실 수 있습니다. 자, 2층 이제 올라가 볼 건데요. 하드 원목으로 2층 계단 아주 단단하게 만들어 놓으셨고 저 중간에는 갤러리 창과 환기창이 아주 멋들어지게 설치가 되어 있습니다. 자, 2층 올라가 보겠습니다. 2층도 올라오시면 이렇게 지금 거실이 미니 거실이 있습니다. 거실 공간 꽤 넉넉하고요. 전면에 통창이 있고 위에도 갤러리 창이 있습니다. 그리고 이렇게 측면으로도 창호가 있고요. 우리 건축주분께서는 요 2층을 주 생활을 하고 계세요. 그래서 지금 메인 마스터룸이 바로 2층에 있습니다. 보시는 바와 같이 이렇게 지금 붙박이장 설치되어 있고요. 창호 양쪽으로 되어 있어서 환기 걱정 안 하셔도 되실 것 같습니다. 그리고 여기는 침대가 굉장히 큰 사이즈의 침대가 있고요.
그리고 지금 이 안쪽으로 또 이렇게 욕실이 있습니다. 여기 같은 경우는 지금 이렇게 욕조가 따로 있고요. 뒤에는 숲조망인데 또 환기창 또 별도로 있습니다. 아주 깔끔하게 되어 있고요. 또 이렇게 나가시면 요 거실에서도 요 화장실을 같이 사용하실 수 있습니다. 우리 화장실 아주 깔끔하게 역시 아메리칸 스탠다드 독일 사용하셨습니다. 안쪽에 욕조 있고요. 일단 올라오는데도 이렇게 수납 공간 하실 수 있도록 또 설치가 되어 있고요. 우리 거실 제법 넉넉합니다. 그리고 지금 여기 방이 하나 더 있는데요. 여기는 이제 옷방으로 사용하고 계시는데 여기도 지금 보시면 이렇게 붙박이장이 있어요. 방마다 붙박이장이 다 있습니다. 그리고 우리 이 방 같은 경우는 뒷베란다가 있습니다. 백선 마감 다 되어 있고 베란다 굉장히 넉넉해서요. 안 쓰는 다양한 물건들 수납 충분하실 것 같습니다. 이 방도 한 중간 사이즈 크기 되고 있습니다. 그리고 정면으로 또 이렇게 창호 설치되어 있고요. 전체적으로 굉장히 포근하고 따뜻한 인테리어 감각이 좀 느껴지시면서 아주 실거주하기 매우 좋으신 주택 같습니다. 그리고 우리 이제 2층 거실의 테라스예요. 지붕 이렇게 목재 마감하셨고요. 공간 제법 넓습니다. 2층 테라스에다 텐트를 설치를 하셔서 지인분들이 오시면 캠핑 느낌이 나게 하고 계시고요. 오늘 저 전망이 이 앞에서 보여지는 숲조망이 굉장히 아주 멋있습니다. 이상 주택 소개를 모두 마치겠습니다. 얕은 야산이 포근하게 병풍처럼 감싸고 있는 우리 주택은 남서향으로 앞쪽으로 시야가 탁 트여 있습니다. 그리고 굉장히 좀 견고해 보이고요. 내부 인테리어가 아주 세련되게 되어 있는 우리 주택입니다. 무엇보다도 양수 전철역에서 한 5km 정도 거리로 접근성이 굉장히 좋고요. 하남 스타필드는 한 15km 정도 되고요. 잠실은 한 35km 정도 거리로 아주 서울에서도 접근하기 매우 좋은 전원주택입니다. 또 인근에 한 200-300m 거리에 버스 정류장이 있습니다. 마을 버스를 이용해서 대중교통 이용하셔서 서울로 출퇴근하실 수도 있는 아주 실거주하기 매우 좋은 전원주택 적극 추천드립니다. 빠른 답사 권해드리고요. 이상 주택 소개 마치겠습니다.